హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఏపీలో రేషన్ హోమ్ డెలివరీకి సంబంధించి కొన్ని ముఖ్యమైన అప్డేట్స్ అయితే వచ్చాయి. వాటికి సంబంధించిన కంప్లీట్ డీటెయిల్స్ గురించి చెప్పడానికి ఈ వీడియో అయితే చేస్తున్నాను. అలాగే మనకు ఏపీలో ఇళ్ల పట్టాలు ఎవరికైతే శాంక్షన్ అయ్యాయో వాళ్ళకి సంబంధించి కూడా ఏపీ గవర్నమెంట్ నుంచి ఒక ముఖ్యమైన అప్డేట్ అయితే రావడం జరిగింది. ఆ డీటెయిల్స్ అన్నీ కంప్లీట్గా చూద్దాం. ఈ వీడియో ఎండ్ వరకు అయితే చూడండి ఫ్రెండ్స్. సో ఏపీలో రేషన్కు సంబంధించి మనకు ఫిబ్రవరి 1వ తారీఖు నుంచి పట్టణ ప్రాంతాల్లో హోమ్ డెలివరీ చేయడం అయితే స్టార్ట్ చేశారు. చాలా ప్రాంతాల్లో మనకు వెహికల్లోంచి డిస్ట్రిబ్యూషన్ అయితే ఇవ్వడం జరిగింది. అలాగే ఒక చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి. అలాగే మన ఛానల్ కూడా సబ్స్క్రైబ్ అయితే చేసుకోండి. లేటెస్ట్ గవర్నమెంట్ అప్డేట్స్ ఏవి మిస్ అవ్వకుండా తెలుసుకోవచ్చు. పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ అయితే చేసుకోండి. సో పట్టణ ప్రాంతాల్లో ఉన్న చోట్ల మాత్రం మనకు ఈ రేషన్ హోమ్ డెలివరీ చేయడానికి అయితే అన్ని ఏర్పాట్లు చేశారు. వాహనాల్లో డ్రైవర్తో పాటు ఒక హెల్పర్ కూడా వస్తారు. వాళ్ళ ద్వారా అయితే ఈ పంపిణీ కార్యక్రమం అయితే మనకు చేయడం జరిగింది. సో కాకపోతే ఏంటంటే మనకు పట్టణ ప్రాంతాల్లో స్టార్ట్ చేసినా కానీ అన్ని చోట్ల ఏంటంటే ఇంకా ఫుల్ ఫ్లెడ్జ్డ్గా అమలైతే అవ్వట్లేదు. సో ముఖ్యంగా దీనికి కారణం ఏంటంటే ఈ పంచాయతీ ఎలక్షన్స్ వల్ల ఫిబ్రవరి 21 వరకు ఎన్నికల కోడ్ అమల్లో ఉండడంతో మనకు అన్ని చోట్ల అయితే ఇంకా పట్టణ ప్రాంతాల్లో కూడా స్టార్ట్ చేశారు. కానీ మనకు ఇంటింటికి డెలివరీ చేయడానికి అయితే కొన్ని ఇబ్బందులు ఉండడం వల్ల మనకు వాలంటీర్స్ పార్టిసిపేట్ చేయకపోవడము, సో ఇలాంటి కొన్ని ఇబ్బందులు ఉండడం వల్ల ఈ నెల మాత్రం సో కొన్ని చోట్ల ప్లేస్ చేసి అక్కడికి వచ్చి రేషన్ అయితే తీసుకోమని చెప్తున్నారు. కొన్ని చోట్ల మాత్రం ఇంటికే వెళ్ళి డెలివరీ చేస్తున్నారు. అలాగే మనకు ముందు రోజే మెసేజ్ కూడా పంపిస్తున్నారు. సో ఈ డేట్లో మీ ఇంటికి వస్తాము, వీళ్ళ ఆపరేటరు, ఈ వాలంటీరు, ఈ సెల్ నెంబరు అని చెప్పేసి మనకు ముందు రోజే మెసేజ్ కూడా పంపించడం జరుగుతుంది. మనకు ఫిబ్రవరి 15వ తారీఖు వరకు ఈ రేషన్ పంపిణీ జరుగుతుంది. మనకు యాక్చువల్లీ ఏంటంటే ప్రతి నెల 15th లోపలే రేషన్ పంపిణీ అయితే కంప్లీట్ అయిపోవాలి అని చెప్పేసి గవర్నమెంట్ కూడా చెప్పడం జరిగింది. సో మనకి ఇప్పుడు వచ్చిన అప్డేట్స్ ఏంటంటే ఈ నెల మాత్రం ఫిబ్రవరి నెలకు మాత్రం కొన్ని చోట్ల కొన్ని ప్రాబ్లమ్స్ అయితే వచ్చాయి. సో పట్టణ ప్రాంతాల్లో కానివ్వండి, గ్రామీణ ప్రాంతాల్లో ఎలక్షన్స్ వల్ల కానివ్వండి, సో సరిగ్గా మనకు ఈ రేషన్ హోమ్ డెలివరీ అనేది ఫుల్ ఫ్లెడ్జ్డ్గా అమలు అవ్వట్లేదు. నెక్స్ట్ మంత్ నుంచి అంటే మార్చ్ 1వ తారీఖు నుంచి ఎలాంటి ప్రాబ్లము లేకుండా ప్రతి ఒక్కరికి ఇంటి వద్దకే రేషన్ వచ్చి పంపిణీ చేయడానికి గవర్నమెంట్ అయితే అన్ని ఏర్పాట్లు చేస్తుంది. ఈ నెల రాలేదు సరిగ్గా అని కొంతమంది కామెంట్ చేస్తున్నారు. కానీ సో ఎన్నికల కోడ్ వల్ల కొంచెం ప్రాబ్లమ్స్ అయితే వచ్చాయి. దానివల్ల అయితే గవర్నమెంట్ కూడా చర్యలు అయితే తీసుకోలేకపోతుంది. ఎన్నికల కోడ్ ఉండడం వల్ల మనకేంటంటే సో పార్టిసిపేట్ చేయకూడదు అని చెప్పేసి కొన్ని ఈసీ రూల్స్ పెట్టడంతో అన్ని చోట్ల అయితే ఇది అమలు అవ్వట్లేదు. అలాగే మనకు ఆ రేషన్ హోమ్ డెలివరీకి సంబంధించి కూపన్స్ కూడా ఇస్తున్నారండి. ఇంకొక ఇంపార్టెంట్ అప్డేట్ ఏంటంటే సో ఎవరైతే వేరే ప్లేసెస్ నుంచి వచ్చి ఉంటారో మనకు అంటే లాక్డౌన్ వల్ల కానివ్వండి, లేకుంటే ఇప్పుడు సపోజ్ ఒక ఊర్లో కార్డు ఉంటుంది, రేషన్ కార్డు, వాళ్ళు పని మీద వేరే ఊరికి వెళ్ళి ఉంటారు. అలాంటి వాళ్ళకు కూడా రేషన్ అయితే ఇస్తున్నారు. సో ఎవరైతే మనకు మేము ఇలా వేరే ఊరు నుంచి వచ్చాము, ఇక్కడ మాకు రేషన్ కార్డు ఉంది అని చెప్పేసి సో మనకు మ్యాపింగ్ అనేది మన ఊర్లో జరిగి ఉంటుంది. మీరు ఎక్కడ నేటివ్ ప్లేస్ ఉంటుందో అక్కడ మ్యాపింగ్ జరిగి ఉంటుంది. కాకపోతే పని వల్ల మీరు వేరే చోటుకి వెళ్ళారనుకోండి, సో అలాంటి వాళ్ళకి ఏంటంటే వాలంటీర్స్కి ముందే ఇన్ఫామ్ చేస్తే మీకు కూపన్స్ అయితే ఇస్తున్నారు. ఆ కూపన్స్ని కనుక మనకు వెహికల్ వచ్చినప్పుడు చూపిస్తే మీకు రేషన్ అయితే ఇస్తారు. సో రాష్ట్ర వ్యాప్తంగా పోర్టబిలిటీ ఫెసిలిటీ కూడా మనకు జగన్మోహన్ రెడ్డి గారు అయితే కల్పించారు. సో ప్రజలు ఎక్కడి నుంచి ఎక్కడికి వెళ్ళినా కానీ రేషన్ తీసుకోవడంలో ఎలాంటి ఇబ్బందులు ఉండకూడదు అని చెప్పేసి చెప్పడం జరిగింది. అలాగే మనకు సెంట్రల్ గవర్నమెంట్ కూడా డిసెంబర్ ఈ సంవత్సరం డిసెంబర్ నాటికి దేశం మొత్తం ఒకే రేషన్ కార్డ్ సిస్టమ్ అయితే తీసుకురావడానికి అన్ని ఏర్పాట్లు చేస్తుంది. అంటే మనం దేశంలో ఎక్కడైనా కానీ తెలంగాణ, ఆంధ్ర కానీ, ఆంధ్ర, తెలంగాణ, కేరళ ఎక్కడికి వెళ్ళినా కానీ మనకు రేషన్ తీసుకోవడానికి అయితే కొత్త సిస్టమ్ అయితే తీసుకొస్తున్నట్టు మనకు ఫైనాన్స్ మినిస్టర్ నిర్మలా సీతారామన్ గారు బడ్జెట్ ప్రవేశపెట్టేటప్పుడు అయితే మనకు చెప్పారు. మనకు ఎక్కడైనా కానీ దేశంలో మనమైతే రేషన్ తీసుకోవచ్చు, ఆ సిస్టమ్ అయితే తీసుకొస్తామని చెప్పేసి చెప్పారు. ఆంధ్రప్రదేశ్లో అయితే మాత్రం వేరే ఊర్లో నుంచి వచ్చిన వాళ్ళకి మాత్రం సో ఈ పోర్టబిలిటీ ద్వారా అయితే కూపన్స్ పంపిణీ చేస్తున్నారండి. ఆ కూపన్ ద్వారా అయితే మీరు తీసుకోవచ్చు. సో ఇది ఒక ముఖ్యమైన అప్డేట్ అయితే ఉంది. అలాగే మనకు ఆ రేషన్ కార్డ్స్కి సంబంధించి ఇంకా ఎవరైనా మొబైల్ నెంబర్ లింకప్ చేయించుకోకపోతే, ఇంకా మనకు రైస్ కార్డ్కి మొబైల్ నెంబర్ లింకప్ చేయించుకోకపోతే లింకప్ అయితే చేయించుకోండి. సో గ్రామీణ ప్రాంతాల వాళ్ళకు ఇంకా మనకు ఈ నెల రేషన్ అనేది పంపిణీ హోమ్ డెలివరీ చేయలేదు కాబట్టి ఇంకా ఎవరైనా రైస్ కార్డ్కి మొబైల్ నెంబర్ లింకప్ చేయించుకోకపోతే సో ఈ మంత్ ఎండింగ్ కల్లా మీరు చేయించుకోండి. సచివాలయం మనకు ఫిబ్రవరి 21కి ఎన్నికలు అయితే కంప్లీట్ అయిపోతాయి. ఆ లోపల మీరు మనకు రేషన్ కార్డ్కి లింకప్ చేయించుకుంటే, మనకు రైస్ కార్డ్కి లింకప్ చేయించుకుంటే కనుక మీకు నెక్స్ట్ మంత్ అంటే మార్చ్ 1వ తారీఖు నుంచి మెసేజ్లు అయితే వస్తాయి. సో మెసేజ్ ద్వారా మనకు ఈ రేషన్ పంపిణీ అయితే జరుగుతుందండి. సో ఇది ఒక ఇంపార్టెంట్ అప్డేట్ మనకు రేషన్ పంపిణీకి సంబంధించి. పోర్టబిలిటీ వాళ్ళకైతే కూపన్స్ ఇస్తున్నారు. అలాగే మనకు ఇంటింటికి రేషన్ పంపిణీ, బ్యాగ్స్ కూడా ఇస్తున్నారండి. ఇంకొక ఇంపార్టెంట్ అప్డేట్ ఏంటంటే సో బ్యాగ్స్ పంపిణీ కూడా చేస్తున్నారు.
సో మనకు ఎంతమందికి వచ్చాయి, ఎంతమందికి రాలేదు, ఈ అప్డేట్స్ అన్నీ మనకు ఈ మంత్ ఎండింగ్ వరకు అయితే తెలుస్తాయి. దాని తర్వాత మనకు కంప్లీట్ డీటెయిల్స్ రిపోర్ట్ అయితే గవర్నమెంట్ నుంచి అయితే వస్తుంది. సో ఇది ఒక అప్డేటు. సెకండ్ ఇంపార్టెంట్ వచ్చేసి మనకు ఏపీలో ఇళ్ల పట్టాలు శాంక్షన్ చేశారు కదా. సో ఇళ్ల పట్టాలు ఎవరికైతే వచ్చాయో, ఇల్లు ఎక్కడైతే కన్స్ట్రక్ట్ చేసుకుంటున్నారో అక్కడ ఏంటంటే మనకు ఇసుక అనేది కూపన్స్ ద్వారా అయితే పంపిణీ చేస్తున్నారండి. సో ఇంటి కన్స్ట్రక్షన్స్కి ఎంత ఇసుక అయితే కావాలో దానికి కావాల్సిన మెటీరియల్ ఎంతైతే అమౌంట్ ఇసుక ఉందో దానికి సంబంధించి సో కూపన్స్ అయితే ఇస్తారు. కూపన్స్ కనుక మనం చూపిస్తే ఉచితంగానే మనకు ఇసుక అయితే ఇవ్వడం జరుగుతుంది. సో ఇది ఒక డెసిషన్ అయితే తీసుకున్నారు. ఇసుకకి సంబంధించి మనకు జగన్మోహన్ రెడ్డి గారు ఇంటికే ఇసుక వస్తుంది అని చెప్పేసి కూడా చెప్పడం జరిగింది. దీనికి మనం ఎలాంటి మనీ పే చేయాల్సిన అవసరం లేదు. సో మనకి ఎక్కడైతే ఇల్లు శాంక్షన్ అంటే ఇల్లు కన్స్ట్రక్షన్ అనేవి అన్ని చోట్ల స్టార్ట్ అవ్వలేదు, కొన్ని చోట్ల స్టార్ట్ అయింది. ఎక్కడైతే స్టార్ట్ అయిందో అక్కడ వాళ్ళకు వచ్చేసి ఈ కూపన్స్ ద్వారా ఇసుక అయితే పంపిణీ చేస్తున్నారు. అలాగే మిగతా మెటీరియల్ కూడా మనకు ఆల్రెడీ గవర్నమెంట్ ప్రొవైడ్ చేస్తుంది అని చెప్పారు. సిమెంట్ కానివ్వండి, ఇటుకలు కానివ్వండి, ఐరన్ కానివ్వండి, ఇవన్నీ మనకు గవర్నమెంటే ప్రొవైడ్ చేస్తుంది. సో దీనికి మీరు కూడా ఎలాంటి మనీ పే చేయాల్సిన అవసరం లేదు అని చెప్పారు. సో కాకపోతే మనం చూజ్ చేసుకునే ఆప్షన్, ఒకటో ఆప్షనా, రెండో ఆప్షనా, మూడో ఆప్షనా, దాని ప్రకారం బేస్ చేసుకొని మనకు మెటీరియల్ ఇవ్వడము ఇవ్వకపోవడం అనేది డిపెండ్ అయి ఉంటుంది. సో ఇసుకకు సంబంధించినంత వరకు అయితే ఉచితంగానే మన కన్స్ట్రక్షన్ కోసం కూపన్స్ అయితే ఇస్తున్నారు. సో కన్స్ట్రక్ట్ చేసిన వాళ్ళు మీ అధికారులను అయితే అడిగితే వాళ్ళైతే డీటెయిల్స్ చెప్తారు. ఇవి ఫ్రెండ్స్ ఈ అప్డేట్స్ చెప్పడానికి ఈ వీడియో చేస్తున్నా. నచ్చితే కంపల్సరీ ఒక లైక్ అయితే చేయండి. మన ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకొని లేటెస్ట్ అప్డేట్స్ అవి మిస్ అవ్వకుండా తెలుసుకోవచ్చు. రెగ్యులర్గా ఫాలో అవుతున్నాను. థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్. బై బై.